హలో హాయ్ ఫ్రెండ్స్. 'థోర్ 2' మూవీలోని థోర్ క్యారెక్టర్‌కి సంబంధించి, యాస్గర్డ్‌కి సంబంధించి చాలా డీటెయిల్స్ అయితే ఉన్నాయి. అలాగే మార్వెల్‌కి సంబంధించిన అప్‌కమింగ్ మూవీస్‌కి సంబంధించిన చాలా డీటెయిల్స్ అయితే ఈ మూవీలోని ఉన్నాయి. ఈ వీడియోలోని 'థోర్ 2' మూవీలో ఉన్న థింగ్స్ అండ్ ఈస్టర్ ఎగ్స్‌ని ఎక్స్‌ప్లెయిన్ చేస్తాను. టాపిక్‌లోకి వెళ్ళే ముందు మీకు ఒక చిన్న రిక్వెస్ట్. మీరు గాని మా ఛానల్‌ని ఫస్ట్ టైం చూస్తున్నట్టయితే ప్లీజ్ మా ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. ఇక టైం వేస్ట్ చేయకుండా పదండి మన వీడియోని స్టార్ట్ చేద్దాం. నెంబర్ 1, థోర్ మూవీలోని 9 రిలమ్స్ని కాపాడటానికి థోర్ బ్రైఫాస్ట్ బ్రిడ్జ్ని నాశనం చేస్తాడు. థోర్ 2 మూవీలోని బ్రైఫాస్ట్ని రిపేర్ చేసినట్టుగా చూపించారు. ఈ షాట్లో కానీ చూస్తే థోర్ విరగొట్టిన ప్లేస్లో బ్రైఫాస్ట్ బ్రిడ్జ్ని అతికించినట్టుగా చూడవచ్చు. విషయంలో మార్వెల్ని తప్పకుండా మెచ్చుకోవాలనే చెప్పాలి. ఎందుకంటే ఒక్క చిన్న డీటెయిల్ని కూడా మిస్ కాకుండా చాలా పర్ఫెక్ట్గా ఈ మూవీని అయితే తీశారు. నెంబర్ 2, థోర్ జైన్ ఫాస్టర్ని యాస్గార్డ్కి తీసుకెళ్దాం అనుకున్నప్పుడు బ్రైఫాస్ట్ని యూజ్ చేస్తాడు. బ్రైఫాస్ట్ని యూజ్ చేసినప్పుడు ఇక్కడ ఒక కార్ కట్ అయిపోతుంది. ఈ కార్ని నెక్స్ట్ షాట్లో కూడా చూడవచ్చు. నెక్స్ట్ షాట్లో యాస్గార్డ్ని చూడవచ్చు. థోర్ అండ్ జైన్ ఫాస్టర్ రాకముందే కట్ అయిన కార్ పీస్ రావడం మనం చూడవచ్చు ఈ షాట్లో. 3, ఈ షాట్లో 2 కాకుల్ని చూడవచ్చు. ఈ కాకుల గురించి నేను ఆల్రెడీ డిస్కస్ చేశాను. థోర్ థింగ్స్ అండ్ ఈస్టర్ ఎగ్ వీడియోలోని, అవెంజర్స్ థింగ్స్ అండ్ ఈస్టర్ ఎగ్ వీడియోలోని ఈ కాకుల గురించి డిస్కస్ చేశాను. మీరు కానీ చూడకపోతే ఐకార్డ్స్లో లింక్ ఇస్తాను, తప్పకుండా చూడండి. ఈ షాట్లో ఈ 2 కాకులు యాస్గార్డ్ని స్పై చేసి ఓడిన్ దగ్గరికి వస్తున్నాయి. నెంబర్ 4, థోర్కి హ్యామర్ లేకపోయిన పవర్స్ ఉన్నాయని థోర్ రాగ్నరాక్ మూవీలోని చూపించారు. కానీ థోర్ 2 మూవీలోనే థోర్కి హ్యామర్ లేకపోయినా పవర్స్ ఉన్నాయని చూపించారు. దానిని నేను ఇప్పుడు ఎక్స్ప్లెయిన్ చేస్తాను. ఒకసారి ఈ వీడియోని మీరు చూడండి. సీన్ని చాలా స్లోగా చూసినట్టయితే కొన్ని సెకండ్స్ థోర్ హ్యామర్ పట్టుకోకుండానే ఎగురుతాడు. ఇదే పవర్స్ లేని నార్మల్ పర్సన్ అయితే కింద పడిపోతాడు. థోర్కి పవర్స్ ఉన్నాయి కాబట్టే ఎగరగలిగాడు. దీన్ని బట్టి థోర్కి హ్యామర్ లేకపోయినా పవర్స్ ఉన్నాయని చెప్పవచ్చు. ఈ సీన్ని చాలా స్లోగా చూసినట్టయితే మీకు క్లియర్గా కనిపిస్తుంది. నెంబర్ 5, ఈ సీన్లో కొన్ని పోర్టల్స్ ఓపెన్ అయినప్పుడు ఈ షాట్లో సటార్కి సంబంధించిన మస్ఫెల్హైమ్ రీలమ్ని చూడొచ్చు. ఈ రీలమ్ని థోర్ రాగ్నరాక్ మూవీలోని చూడొచ్చు. కామిక్స్ పరంగా, మైథాలజీ పరంగా 9 రీలమ్స్లో ఇది చాలా ఓల్డ్ రీలమ్. యాస్గార్డ్, మిడ్గార్డ్ కంటే ఇది చాలా ఓల్డ్ రీలమ్ అనే చెప్పాలి. రీలంలోని ఫైర్ కింగ్ అయిన సటార్ని చూడొచ్చు. సటార్తో పాటు కొన్ని ఫైర్ క్రియేచర్స్ కూడా ఈ రీలంలో ఉంటాయి. సటార్ని ఇంకా ఈ ఫైర్ క్రియేచర్స్ని థోర్ రాగ్నరాక్ మూవీలోని చూడవచ్చు. అలాగే ఈ రీలంని కొన్ని యానిమేటెడ్ సిరీస్ల్లో కూడా చూడొచ్చు. చెప్పాలంటే అవెంజర్స్ ఎర్త్ మల్టియస్ట్ హీరోస్, అవెంజర్స్ అసెంబుల్, గార్డియన్స్ ఆఫ్ ది గ్యాలక్సీ ఇలాంటి టీవీ షోస్లో ఈ క్యారెక్టర్ని అలాగే ఈ రీలంని చూడవచ్చు. 6, ఈ మూవీ లాస్ట్లో ఉన్న ప్రోస్కెల్ట్ సీన్లోని నోవేర్ని చూడొచ్చు. ఈ షాట్లో ఒక కుక్కుని చూడొచ్చు. ఇలాంటి కుక్కునే గార్డియన్స్ ఆఫ్ ది గ్యాలక్సీ లాస్ట్లో కూడా చూడవచ్చు. కామిక్స్ పరంగా ఇది యాడమ్ వార్లాక్ కుకూన్. యాడమ్ వార్లాక్ మార్వెల్లో ఉన్న మోస్ట్ పవర్ఫుల్ సూపర్ హీరోస్లోని ఒకడు. దీనికి చాలా పవర్స్ ఉన్నాయనే చెప్పాలి. ఈ క్యారెక్టర్ని మెయిన్గా ఇన్ఫినిటీ గాంట్లెట్ అనే కామిక్ బుక్లోని చూడొచ్చు. మార్వెల్ సూపర్ హీరోస్ అందరినీ కూడా తిను ఒక కెప్టెన్ లాగా లీడ్ చేస్తాడు. క్యారెక్టర్ని గార్డియన్స్ ఆఫ్ ది గ్యాలక్సీ 3 మూవీలోని చూడవచ్చు. అలాగే ఈ క్యారెక్టర్ని కొన్ని యానిమేటెడ్ సిరీస్లోని కూడా చూడవచ్చు. చెప్పాలంటే అవెంజర్స్ ఎర్త్ మల్టియస్ట్ హీరోస్, అవెంజర్స్ అసెంబుల్, గార్డియన్స్ ఆఫ్ ది గ్యాలక్సీ, అల్టిమేటిక్ స్పైడర్మ్యాన్ లాంటి టీవీ షోస్లోని ఈ క్యారెక్టర్ని చూడవచ్చు. అలాగే యాడమ్ వార్లాక్ ఒరిజిన్ని మన ఛానల్లోని ఆల్రెడీ డిస్కస్ చేశాను. ఎవరైనా చూడకపోతే వెంటనే చూడండి. లింక్ని ఐకార్డ్స్లో ఇస్తాను, తప్పకుండా చూడడానికి ట్రై చేయండి. నెంబర్ 7, ఈ షాట్లోని 9 రిలమ్స్ డ్రాయింగ్ని చూడవచ్చు. ఇది 9 రిలమ్స్కి రెఫరెన్స్. ఎంసీయూలోని ఆల్రెడీ 9 రిలమ్స్ని చూడవచ్చు. చెప్పాలంటే యాస్గార్డ్, మిడ్గార్డ్ లాంటి 9 రిలమ్స్ ఎంసీయూలోని ఉన్నాయి. ఈ 9 రిలమ్స్ని మార్వెల్ నార్స్ మైథాలజీ నుంచి అడాప్ట్ చేసుకుంది.
9 రిలమ్స్ అంటే తెలియని వారికి చాలా డౌట్స్ అయితే ఇప్పుడు వస్తాయి. నేను 9 రిలమ్స్ అంటే ఏంటి? వీటిని ఎవరు క్రియేట్ చేశారు? అనే దాని గురించి ఒక సెపరేట్ వీడియోనైతే చేస్తాను. నెంబర్ 8 ఈ షాట్‌లోని H616 యూనివర్స్ అని రాసి ఉండడం చూడవచ్చు. ఇది మార్వెల్ మెయిన్ యూనివర్స్ అయిన H616కి రిఫరెన్స్ అని కూడా చెప్పవచ్చు. మార్వెల్‌లోని చాలా యూనివర్స్‌లు అయితే ఉన్నాయి. దాంట్లోని ఈ యూనివర్స్ కూడా ఒకటి. అలాగే మార్వెల్ మెయిన్ యూనివర్స్‌లో ఈ యూనివర్స్ కూడా ఒకటని చెప్పవచ్చు. మార్వెల్ మల్టీవర్స్ గురించి తెలియని వారికి నేనిప్పుడు ఎక్స్‌ప్లెయిన్ చేసింది ఏమీ అర్థం కాకపోవచ్చు. H616 ఏంటి? మార్వెల్‌లోని చాలా యూనివర్స్‌లు ఉండడం ఏంటి? అనే డౌట్స్ చాలా మీకు వచ్చే ఉంటాయి. దానికి మీకు నేను ఒక క్లారిటీ ఇస్తాను. ఆల్రెడీ మార్వెల్ మల్టీవర్స్ ఒరిజిన్ని మన ఛానల్‌లోని ఎక్స్‌ప్లెయిన్ చేశాను. ఎవరైనా చూడకపోతే చూడండి. అప్పుడు మార్వెల్ మల్టీవర్స్ గురించి మీకు క్లియర్గా అర్థమవుతుంది. అలాగే H616 రిఫరెన్స్ని స్పైడర్ మ్యాన్ ఫార్ ఫ్రమ్ హోమ్ మూవీలోని కూడా చూడవచ్చు. స్పైడర్ మ్యాన్ ఫస్ట్ టైం మిస్టీరియోని కలిసినప్పుడు తను H616 అని చెప్పడం మనం చూడవచ్చు. ఒకసారి మీరు ఆ సీన్ని చూడండి. This is Earth, Dimension 616. I'm from Earth 833. 9లోకి వెళ్ళే ముందు ఈ సిరీస్ గురించి నేను కొంచెం మీతో డిస్కస్ చేయాలి. అదేంటంటే ఈ సిరీస్కి మీరు చాలా మంచి సపోర్ట్ ఇస్తున్నారు. అలాగే ఈ వీడియోకి కూడా ఇస్తారని అనుకుంటున్నాను. నెంబర్ 9 ఈ షాట్లోని నెక్సస్ ఆఫ్ ది ఆల్ రియాలిటీస్ అని రాసి ఉండడం చూడవచ్చు. ఇది నెక్సస్ ఆఫ్ ది ఆల్ రియాలిటీస్కి రిఫరెన్స్ అని కూడా చెప్పవచ్చు. అలాగే ఇది మ్యాన్ థింగ్కి కూడా రిఫరెన్స్ అని చెప్పవచ్చు. ఎందుకంటే ఈ రియాలిటీని మ్యాన్ థింగే సేవ్ చేస్తూ ఉంటాడు. మార్వెల్లో ఉన్న మోస్ట్ పవర్ఫుల్ సూపర్ హీరోస్లోని మ్యాన్ థింగ్ కూడా ఒకడు. మ్యాన్ థింగ్కి చాలా డిఫరెంట్ పవర్స్ అయితే ఉన్నాయి. కరెక్ట్గా చెప్పాలంటే తిను ఒక బురద లాంటి వాడు. ఎంత బురద దొరికితే అంత పవర్ఫుల్ అవుతాడని చెప్పవచ్చు. తన ఒరిజిన్ కూడా నేను మన ఛానల్లోని త్వరలోనే ఎక్స్ప్లెయిన్ చేస్తాను. అలాగే ఈ నెక్సస్ ఆఫ్ ది ఆల్ రియాలిటీస్లోని లోకి వెబ్ సిరీస్లో కానీ డాక్టర్ స్ట్రేంజ్ 2 మూవీలో కానీ అప్కమింగ్ మార్వెల్ మూవీస్లోని చూసే ఛాన్స్ అయితే ఉంది. అలాగే దాంతోపాటు మ్యాన్ థింగ్ని కూడా చూసే ఛాన్స్ అయితే ఉంది. నెంబర్ 10 థోర్ 2 మూవీలోని థోర్ మదర్ చనిపోయినప్పుడు బ్యాక్గ్రౌండ్లో ప్లే అయిన బ్యాక్గ్రౌండ్ మ్యూజిక్ని ఒకసారి వినండి. థోర్ రాగ్నరాక్ మూవీలోని లోకి డెత్కి సంబంధించిన ఒక నాటకంలోని లోకి చనిపోయినప్పుడు ప్లే అయిన బ్యాక్గ్రౌండ్ మ్యూజిక్ని ఒకసారి వినండి. ఈ 2 సీన్స్లో ప్లే అయిన బ్యాక్గ్రౌండ్ మ్యూజిక్ ఒకటే. మీకు ఇప్పుడు ఒక డౌట్ వచ్చే ఉంటుంది. అదేంటంటే ఈ 2 సీన్స్లో ఒకే బ్యాక్గ్రౌండ్ మ్యూజిక్ ఎందుకు పెట్టారని. దానికి ఆన్సర్ యాస్గార్డియన్స్ చనిపోయినప్పుడు ఈ మ్యూజిక్నే ప్లే చేస్తారు. అందువల్లే ఈ 2 మ్యూజిక్స్లోని ఒకే మ్యూజిక్ని అయితే ప్లే చేశారు. ఒకసారి ఈ 2 సీన్స్ని చూడండి. ఫ్రెండ్స్ థోర్ 2 మూవీలో ఉన్న టాప్ 10 థింగ్స్ అండ్ ఈస్టర్ ఎగ్స్ మీకు క్లియర్గా అర్థమైందని అనుకుంటున్నాను. మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్ చేయండి. అలాగే నా నెక్స్ట్ వీడియోలోని కెప్టెన్ అమెరికా 2 మూవీలో ఉన్న థింగ్స్ అండ్ ఈస్టర్ ఎగ్స్ని ఎక్స్ప్లెయిన్ చేస్తాను. ప్లీజ్ దానికోసమైనా మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. వీడియో కానీ మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. ప్లీజ్ మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఇంకొక ఇంట్రెస్టింగ్ వీడియోతో మళ్ళీ మేము ముందుంటాను. అంతవరకు కీప్ వాచింగ్ మై ఛానల్. They never lose hope when everything's cold.